সূরা হুমাজার মধ্যে হই দিয়ে, কি হই দিয়ে? বিসমিল্লাহির রহমানির রহিম। ওয়াইলুল লিকুল্লি হুমাজাতিল লুমাজা। ওই সব, সেই সব লোকদের জন্য ধ্বংস। ওদের সেই সব লোকদের জন্য, মানুষের জন্য ধ্বংস, যারা অপরের দুষ্টুরিটি সামনাসামনি অথবা চুগলখুর এবং ফিছনে গিবত চর্চা করে বেড়ায়, নাউজুবিল্লাহ। একজনর দোষ আরজনে সামনাসামনি অথবা ফিছেদি কি করে? মানুষর সাথে কি করে? চুগলখুরি করে, নম্মামি করে, নমিমা করে, ইতারা কি? ধ্বংস, ইতারা জাহান্নামী, ইতারা জাহান্নাম ছাড়া আর কিছু নয়, নাউজুবিল্লাহ। আঁরার দেশর মাঝে মানুষ আছে হদুন, মানে টুট্টে মাছে গিয়া লইয়ে ফান, এনে হতা এক্কান ফাইলে, এনে ফোঁয়ারে ফোঁয়ারে ছড়াই দি ফেলাইবো। ফলানা এন হইয়ে দে ওয়া, দশানা এন হইয়ে দে, এন হইয়ে রে, এই কি ছড়াই দি ফেলায়, দি ন ফেলায়? এক্কান মনর দুঃখত্তু হনো এক্কান হতা বুঝাইয়ে বা আরেক্কান দুষ্টুরি দেইক্কে উগ্গা মুমিনর মানুষর হতা ইয়ান সমাজর মাঝে বিজলির মতো ছড়াই ফেলায়। অনে চাইয়ন না, হারাপ হতা, হারাপ কাজ, ইয়ান বাতাসর আগদ্দি চলি যাগই, ছড়াই যাগই। বাতাসর গতিত্তু আরো বেগ অইলে কি হারাপ হতা হন। হন উগ্গা মানুষ দোষ গইজ্জে, হন এক্কান হাজ গইজ্জে, অবৈধ হাজ গইজ্জে, ইয়ান বিজলির মতো ছড়াই যাগই। ইয়ান ন থাকে, অনে হাজারো ভালা হাম গইজ্জন দি, লক্ষ গুণ ভালা হাম গইজ্জন, ইয়ান প্রকাশ নয়। কিন্তু এক্কান যদি ভুল ত্রুটি গরিয়ে, যদি ভুল ত্রুটি গইজ্জন দে অয়, ফোঁয়ারে ফোঁয়ারে হতা ইয়ান সমাজর মধ্যে, রাষ্ট্রর মধ্যে ফোঁয়ারে ফোঁয়ারে ছড়ি যাগই, ফোঁয়ারে ফোঁয়ারে প্রকাশ অই যাগই। তাল্লাই এই ইন হার দ্বারা অয়? হদুন আঁরার সমাজত, দেশত হদুন চুগলখুর আছে, যারা মানুষর হতা ফাইন ন ফারে, ফোঁয়ারে ফোঁয়ারে ছড়াই দে। উনরে হদে কি? ইসলামী শরীয়তর পরিভাষায় আন নমিমা হয়, চুগলখুর হয়, চুগলখুর। অর্থাৎ চুগলখুরি গরে দে। যারা মানুষর হতা ছড়ায়, মানুষর হতা ছড়াই সমাজর মধ্যে ফসাদ সৃষ্টি গরি দে, হইজ্জা ফসাদ সৃষ্টি গরি দে, একজনে আরেকজনর মনোমালিন্য সৃষ্টি গরি দে, একজনে আরেকজনর মহব্বতর ইয়ানরে কি গরি দে, দূরে সরাই দে, কেনে সৃষ্টি গরি দে। একজন মানুষ আরেকজন মানুষর লই বন্ধুত্ব আছে, এই বন্ধুত্ব ইয়ান কেনগরি সরাই দিবো, কেনগরি বন্ধুত্ব ইয়ান ভাঁই দিবো, মাধ্যম অইলদে কি চুগলখুরি গরি দন, নাউজুবিল্লাহ। তাল্লাই হাদিস শরীফত আইস্যে দে কি, قال رسول الله صلى الله عليه وسلم: لا يدخل الجنة نمام. আল্লার রসুলে এরশাদ গরেদ্দে কি, হদে যারা কি চুগলখুর গরিবো, যারা চুগলখুরি গরিবো, একজনর হতা আরজনরে কি গরিবো, হই হই বেড়াইবো, হই হই ফসাদ সৃষ্টি গরিবো, ইতারা হনোদিন জন্নতত ন যাইবো, নাউজুবিল্লাহ। ইতারা হনোদিন জন্নতত যাইতো ন, বেহেস্তত যাইতো ন। ইতারা لا يدخل الجنة نمام. আল্লার রসুল হদ্দে কি, ইতারা নাম্মাম হদ্দে হতারা যারা চুগলখুরি গরে, একজনর হতা আরেকজনে ছড়াই দে, বদনামি গরে, বদনামি গরে, ফসাদ সৃষ্টি গরি দে, ইতারা হনোদিন বেহেস্তত যাইতো ন, ইতারা হডে যাইবো? দুজখত, নাউজুবিল্লাহ মিন জালিক। ইতারারে নাম্মাম হয়। তই আল্লার রসুলে আরো নিষেধ গইজ্জে দে কি, চুগলখুরি ন গরিবাল্লা নিষেধ গইজ্জে, চুগলখুরি ন গইজ্জো। আল্লার রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম এরশাদ গরেন, قال: نهى رسول الله صلى الله عليه وسلم عن النميمة ونهى عن الغيبة وعن الاستماع الغيبة. নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম এরশাদ গরেদ্দে কি, হদে চুগলখুরি করতে নিষেধ করেছেন। আল্লার রসুলে চুগলখুরি ন গরিবাল্লা কি গইজ্জে? মানা গইজ্জে, নিষেধ গইজ্জে। কারণ অনে ইন বেশিরভাগ চুগলখুরি হডে গরা যায়? ঘরর মাঝে বইয়েরে একজন আরজনর সাথে গরা যায়, দোয়ানা ফাড়িত বইয়েরে গরা যায়। ফলানার মাঝে, ইতর মাঝে এন অইয়ে দে, উইতত এন অইয়ে দে, উইতে এন গইজ্জে দে, এন্ডিক্কা হদি হতা হোয়া যায় নাকি ন যায়? অথবা আরেকজনে, একজনর হতা আরেকজনে লাগাই দিয়ে, বানাইয়েরে হদিন লাগাই দিয়ে, হত ডিল্লা আছে নাকি নাই সমাজত? মানে মোটামুটি উগ্গা মানুষ ভালা অইতে চার, ইবারে ভালা ন অই, ইবারে আরো হারাফ গরি ফেলায়। আর উগ্গা মানুষ টিয়া ফইসালা হনো মতে চলিবাল্লা চায়, ইবারে আরো বোয়াই দিতে চায়। ইতারে আরো কেনে গরিব গরিবো, এইভাবে এই সমাজর মাঝে, আঁরার সমাজর মাঝে ইন চলে নাকি ন চলে? বিভিন্ন পর্যায়ে, বিভিন্ন ফথর মধ্যে এই সমস্ত হাজ ইন চলে, চুগলখুরি ইন চলে। তাহলে আল্লাহর রসুল হদ্দে কি? عن النميمة قال نهى رسول الله صلى الله عليه وسلم عن النميمة ونهى عن الغيبة وعن استماع الغيبة. নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম এরশাদ গরেদ্দে কি, অর্থাৎ চুগলখুরি, নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম চুগলখুরি করতে নিষেধ করেছেন, মানা গইজ্জে, চুগলখুরি ন গইজ্জে। এবং কি, ونهى عن الغيبة, অনুরূপভাবে তিনি গীবত বলা এবং গীবত শোনা থেকে লোকদের নিষেধ করেছেন। গীবতও আছে, নমিমা আছে, চুগলখুরি আছে, গীবত, ইয়ান আরো মারাত্মক জিনিস, ইবা উগ্গা আলাদা বিষয়। তাল্লাই আল্লাহর রসুল নমিমা ন গইত্তো হইয়ে, অর্থাৎ চুগলখুরি ন গইত্তো হইয়ে এবং গীবতও ন গইত্তো হইয়ে। অতএব ইনর হারনে কি অইবো? শাস্তি আছে নাকি নাই? আছে। নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম এরশাদ গরেদ্দে কি, হদ্দে চুগলখুরি বড় গুনাহ, চুগলখুরি যারা গরিবো ইনল্লে বড় গুনাহ, কবিরা গুনাহ। এই কবিরা গুনার শাস্তি অনে হবরর মধ্যে ফাইতা আইবা। নাউজুবিল্লাহ, হবরর মধ্যে আল্লাহর রসুলে এরশাদ গইজ্জে কি, হদ্দে যারা চুগল গরিবো, গীবত গরিবো, ইতারা হবরর মধ্যে আজাব চলিবো। নাউজুবিল্লাহ। আল্লাহর